సో వన్ మోర్ నైస్ కలెక్షన్ అండి. ఇది కూడా చూడండి, అసలు డార్క్, ఇది కంప్లీట్ వైలెట్ కాదు, బ్లూయిష్ వైలెట్ అంటాం కదా, సో అట్లా తీసుకున్నారనమాట. చాలా బాగుంది కలర్ అయితే అసలుకి. సో శారీ అంతా కూడా వర్టికల్ జెరీ లైన్స్ ఇన్ కంప్లీట్ గోల్డెన్ కలర్ జెరీ ఫాలోడ్ బై ద సిల్వర్ కలర్ జెరీ అండి. మనకి కంప్లీట్గా కూడా ఒక 5 to 6 లైన్స్ గోల్డెన్ కలర్ జెరీ లైన్స్కి ఒక్క లైన్ మాత్రమే సిల్వర్ కలర్ జెరీ తీసుకున్నారు. చూడండి శారీ అంతా కూడా మనకి ఇదే ప్యాటర్న్లో ఉంటుంది. షోల్డర్ పార్ట్ వచ్చేసి సింపుల్ కడీ బార్డర్తో ఎండప్ చేసేసారు. కింద బార్డర్ వచ్చేసి పెద్ద బార్డర్ వస్తుందండి. చక్కగా మనకి కంప్లీట్ జంగిల్ థీమ్ లాగా ఎలిఫెంట్ అండ్ పికాక్స్ తీసుకొని హైలైట్ చేశారు. మనకి ఆ యానిమల్ థీమ్ అంతా కూడాను మీనాకారి తీసుకొని హైలైట్ చేశారండి. శారీ అంతా కూడా మనకి బార్డర్ అనేది రిచ్ పళ్ళు ఉంటుంది. పళ్ళులో కూడా మనకి ఎలిఫెంట్ అండ్ పికాక్ డిజైన్ అనేది కామన్గా ఉంటుంది. సో కమింగ్ టు ద బ్లౌజ్ కూడా మనకి మష్రూ సాటినే వస్తుంది. ప్లెయిన్ బ్లౌజ్ విత్ హ్యాండ్స్కి వచ్చేసి కడీ బార్డర్ ఇచ్చేసారు. సో దిస్ ద కంప్లీట్ లుక్.